Acts chapter 18. Μετὰ ταῦτα κωρισθείς ἐκ τῶν Ἀθηνῶν ἦλθεν εἰς Κόρινθον, κἀ ἱρόν τινα Ἰουδαῖον ὀνόματι Ἀκύλαν, παντικὰν τῷ γύναι προσπάτως ἐλελυθάτα ἀπὰ τῆς Ἰταλείας, καὶ Πρισκίλλαν γυναῖκα αὐτοῦ, διὰ τὰ διατετακένα Κλαύδιον κωρίζασαι πάντας τοὺς Ἰουδαίους ἀπὰ τῆς Ῥώμης προσῆλθεν αὐτοῖς, καὶ διὰ τὰ ἁμάτεκνον εἶναι ἔμεινεν παρ᾽ αὐτοῖς. Καὶ εἰργάζοντα ἦσαν γὰρ σκηνοποιοὶ τῇ τέκνῃ. Διελέγατα δὲ ἐν τῇ συναγωγῇ κατὰ πᾶν σάββατον, ἔπειθόν τε Ἰουδαίους καὶ Ἑλλήνας. Ὡς δὲ κατῆλθον ἀπὰ τῆς Μακεδονίας ἅ τε Σιλὰς καὶ ἅ Τιμόθεος, συνήγατα τῷ λόγῳ ὁ Παῦλος διαμαρτυρόμενος τοῖς Ἰουδαίοις εἶναι τὸν Χριστὸν Ἰησοῦν. Ἀντιτασσομείνων δὲ αὐτῶν καὶ βλασφημούντων ἐκτιναξάμενος τὰ ἱμάτια εἶπεν πρὸς αὐτούς· Τὸ αἷμα ὑμῶν ἐπὶ τὴν κεφαλὴν ὑμῶν· καθαρὸς ἐγώ, ἀπὰ τοῦ νοῦν εἰς τὰ ἔθνη πορεύσομαι. Καὶ μεταβὰς ἐκέθην ἦλθεν εἰς οἰκίαν τινὸς ὀνόματι Τιτίου Ἰούστου, σεβομένου τὸν Θεόν, οὗ ἡ οἰκία ἦν συναμαροῦσα τῇ συναγωγῇ. Κρίσπος δὲ ὁ ἀρχισυναγωγὸς ἐπίστησεν τῷ Κυρίῳ σὺν ὅλῳ τῷ οἴκῳ αὐτοῦ, καὶ πολλοὶ τῶν Κορινθίων ἀκούοντες ἐπίστευαν καὶ ἐβαπτίζοντα. Εἶπε δὲ ὁ κύριος ἐν νυκτὶ δι᾽ ὁράματος τῷ Παύλῳ· Μὴ φοβοῦ, ἀλλὰ λάλει καὶ μὴ σιωπήσῃς, διότι ἐγώ εἰμι μετὰ σοῦ, καὶ οὐδεὶς ἐπιθήσεται σοι τοῦ κακῶσαί σε, διότι λαὸς ἐστί μοι πολλὺς ἐν τῇ πόλει ταύτῃ. Ἐκάθισεν δὲ ἐνιατὰν καὶ μῆνας ἕξ διδάσκων ἐν αὐτοῖς τὸν λόγον τοῦ Θεοῦ. Γαλλίωνος δὲ Ἀνθιπάτρ᾽ ὄντος τῆς Ἀχαίας καταπέστησαν οἱ Ἰουδαῖοι ὁμοθυμωδὸν τῷ Παύλῳ καὶ ἤγαγον αὐτὸν ἐπὶ τὸ βῆμα, λέγοντες ὅτι παρὰ τὸν νόμον ὃν ἐπέθη οὗτος τοὺς ἀνθρώπους σέβησαι τὸν Θεόν. Μείλοντος δὲ τοῦ Παύλου ἀνοίγειν τὸ στόμα, εἶπεν ὁ Γαλλίων πρὸς τοὺς Ἰουδαίους· Εἰ μὴν ἦν ἀδικήματι ἐραδιούργημα πονηρόν, ὦ Ἰουδαῖοι, κατὰ λόγον ὃν ἀνεσκάμην ὑμῶν, ἡδ᾽ ἐζητήματά ἐστιν πρὶ λόγου καὶ ὀνομάτων καὶ νόμου τοῦ καθ᾽ ὑμᾶς, ὄψεσθε αὐτοί, κριτὴς ἐγὼ τούτων οὐ βούλομαι εἶναι. Καὶ ἀπέλυσεν αὐτοὺς ἀπὰ τοῦ βήματος. Ἐπιλαβόμενοι δὲ πάντες Σωσθήνην τὸν ἀρχισυναγωγὸν ἔτυπταν ἔμπροσθεν τοῦ βήματος, καὶ οὐδὲν τούτων τῷ Γαλλίωνι ἔμιλλεν. Ὁ δὲ Παῦλος ἔτι προσμείνας ἡμέρας ἱκανὰς τοῖς ἀδελφοῖς, ἀποταξάμενος ἐξέπλη εἰς τὴν Συρίαν, καὶ σὺν αὐτῷ Πρίσκιλλα καὶ Ἀκύλας. Κηράμενος ἐν Κεγχρεαῖς τὴν κεφαλήν, ἦκεν γὰρ εὐκήν. Κατήνθησαν δὲ εἰς Ἔφεσον, κἀκείνους κατέλιπεν αὐτοῦ. Αὐτὸς δὲ εἰσελθὼν εἰς τὴν συναγωγὴν διελέξατα τοῖς Ἰουδαίοις. Ἐρωτούντων δὲ αὐτὸν ἐπὶ πλειᾶνα κράνων μέναι οὐκ ἐπαίνουσεν, ἀλλὰ ἀποταξάμενος καὶ εἶπόν· Πάλιν ἀνακάμψω πρὸς ὑμᾶς τοῦ Θεοῦ θέλοντος. Ἀνῆχθε ἀπὰ τῆς Ἐφέσου. Καὶ κατελθὼν εἰς Καισάρειαν, ἀναβὰς καὶ ἀσπασάμενος τὴν ἐκκλησίαν κατέβη εἰς Ἀντιόχειαν. Καὶ ποιήσας κράνον τινὰ ἐξῆλθεν διερχόμενος καθ᾽ ἐξῆς τὴν Γαλατικὴν χώραν καὶ Φρυγίαν, στηρίζων πάντας τοὺς μαθητάς. Ἰουδαῖος δέ τις Ἀπόλλως ὀνόματι, Ἀλεξανδρεοῦς τῷ γύναι, ἀνὴρ λάγιος, κατήνθησεν εἰς Ἔφεσον, δυνατὸς ὢν ἐν ταῖς γραφαῖς. Οὗτος ἦν κατοικημένος τὴν ὁδὸν τοῦ Κυρίου, καὶ ζῆων τῷ πνεύματι ἐλάλει καὶ ἐδίδασκεν ἀκριβῶς τὰ περὶ τοῦ Ἰησοῦ, ἐπιστάμενος μόνον τὸ βάπτισμα Ἰωάννου. Οὗτος δὲ ἤρξατα παρησιάζεσθαι ἐν τῇ συναγωγῇ. Ἀκούσαντες δὲ αὐτοῦ Πρίσκιλλα καὶ Ἀκύλας προσελάβαντα αὐτὸν καὶ ἀκριβέστερον αὐτῷ ἐξέθεντα τὴν ὁδὸν τοῦ Θεοῦ. Βουλομένου δὲ αὐτοῦ διελθεῖν εἰς τὴν Ἀχαῖαν, προτρεψάμενοι οἱ ἀδελφοὶ ἔγραψαν τοῖς μαθηταῖς ἀποδέξασθαι αὐτόν, ἑως παραγενάμενος συνεβάλλωτα παλοῦ τοῖς πεπιστευχάσιν διὰ τῆς χάριτος. Ὑτάνος γὰρ τοῖς Ἰουδαίοις διακατηλέγχεται δημοσίᾳ, ἐπιδεικνὺς διὰ τῶν γραφῶν εἶναι τὸν Χριστὸν Ἰησοῦν.